สวัสดีครับพ่อแม่พี่น้องเกษตรกรผู้เลี้ยงวัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสว่างแชนแนล มื้อนี้บ้านสว่างแชนแนลพาพี่พาน้องมาเลาะชมควายงามที่ตลาดนัดโคกระบือบ้านเชียงหวาง อำเภอเมือง จังหวัดยโสธรพี่น้อง มื้อนี้ก็ตรงกับเสาร์วันอังคารที่ 25 มิถุนายน 2567 พี่น้อง เบิ่งบรรยากาศการซื้อการขายในมื้อฝนตกพี่น้อง พายุเข้า พายุเข้าเด้พี่น้อง ครึ้มฟ้าครึ้มฝน ฝนลงเม็ดซั่นเด้พี่น้อง คนก็ยังมาซื้อบ่ถอยเด้พี่น้อง คนมาซื้อมาหาไปบ่ถอยเลย มาซื้องัวซื้อควายไปเลี้ยงพี่น้องหลาย ตลาดนัดบ้านเชียงหวางคึกคักพี่น้องมื้อนี้ แต่ว่าขี้ตมหลายแล้วพี่น้อง ขี้ตมหลายหลายพี่น้อง เบิ่งบรรยากาศการซื้อการขาย ราคาควายสิเป็นจั่งใด บ้านสมหวังแชนแนลสิพาพี่พาน้องออกสำรวจเบิ่งเนาะพี่น้องเนาะ ว่ามื้อนี้ราคาควายสิเป็นจั่งใดเนาะพี่น้องเนาะ ไปเปิดคลิปกับควายงามเพิ่นพี่น้อง ควายงามงาม ไปขออนุญาต ขออนุญาตครับผม แม่ลูกบ่ครับนี่ แม่ลูก ควายงาม เบิ่งเขาเปิดกว้างดีพี่น้อง ต้นโตดีดี สูงอยู่ 135 บวกเพิ่นพี่น้อง โอ้ งามเด้พี่น้อง อุ้ย เพิ่นเลี้ยงจั่งใดปานบ่มีขี้ตมเนาะ คือเลี้ยงงามเด้เนาะ สีสันดีดี ลูกชายก็งาม ลูกชายหรือลูกสาวกว่านี่ ลูกชายงามพี่น้อง อุ้ย แม่ก็ยังท้องแล้ว อุ้ย แม่ท้องแล้ว 37 เนาะ 37 ลูกชายงามงาม การให้ลูกพี่น้อง เบิ่งการจ่ายลูกเพิ่นพี่น้องนี่ ลูกชายงามคักพี่น้อง หล่อคัก นี่แม่เพิ่นเขางาม วงเขาดี ท้องแล้วเด้พี่น้อง ลูกชายแล้ว ต่อไปลูกแม่เพิ่นว่า เอาไปลุ้นเอา 37 พี่น้อง ราคา คนเลี้ยงดีดี เบิ่งน้ำเลี้ยงเพิ่นพี่น้อง บ่เกือกขี้ตม อ่องคอดี อัตลักษณ์ควายไทยได้เลยพี่น้อง งามเลยพี่น้องนี่ หางคอกอยู่ หางคอกเนาะ งามอยู่พี่น้อง 37 เพิ่นเปิดไว้ เพิ่นมาจากไสเหรอ ราศีสไล ราศีสไล ศรีสะเกษเนาะ อ่ะ ขออนุญาตเบอร์โทรครับผม 084 8268 8268 578 578 พี่น้อง ผู้ใดสนใจก็โทรมาต่อรองเพิ่นได้ 37 แม่ลูก ลูกผู้ แต่ว่าแม่เพิ่นท้องแล้วพี่น้อง 130 เนาะ 130 บวกเลยพี่น้อง เอา โอ้ย มันวน อ่ะ ขอบคุณหลายๆ หมานครับผม ครับ อ่ะ ย่างต่อพี่น้อง ห้อยนายมาเบิ่งควายจั่งใด เพิ่นมาจากงัว เพิ่นมาเบิ่งควาย หมานแล้วบ่มื้อนี้ หมานแล้วครับ หมานแล้ว ห้อยนายหมานแล้ว อันสองตัวเพิ่นเปิดไล่แล้วจั่งใด ไล่เท่าไหร่พ่อ ตัวหนึ่ง 3,000 4,000 13,000 กับ 14,000 ตัวนี้ 14,000 เนาะ แม่นล่ะ คือสิแม่นตัวใหญ่กว่า 14,000 กับ 13,000 พี่น้อง สายขุนเนาะ สายเนื้อสายขุนพี่น้อง 13,000 14,000 13,000 สองตัวเพิ่นได้มา อ่ะ เบิ่งพี่น้อง เบิ่งต้นโตควาย 14,000 อ่ะ ควาย 14,000 เอ้า ตัวแม่ตัวนี้ ตัวแม่เด้นี่ 14,000 บ่ ตัวแม่ ห้วย คือน่าสนใจแท้ห้อยนาย อันนั้นก็แม่คือกัน 13 อุ้ย น่าสนใจควายคู่นี่พี่น้อง อู้ พอต่อรองเพิ่น 14 13 สวยทั้งสองตัวเลยพี่น้อง ต้นโตดีเดียว อุ้ย อันตราย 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 อ่ะ เพิ่นมาจากไสครับ มาจากไสอ่ะ คำเม็ก คำเม็ก โอ้ บ้านคำเม็กเฮานี่ตัวนี้ ชาติ บ้านคำเม็กต้นตระกูลสมหวังเฮานี่ตัวนี้ ฝากบ้านสมหวังแชนแนลนำแหน่เด้อ ห้อยนาย ห้อยนายเพิ่นก็ได้ใหญ่ เพิ่นหมานแล้ว เพิ่นมาหาควาย อ้าว ขออนุญาตเบอร์โทรมีบ่นะครับ ไม่ บ่มี โอ้ย เอาเบอร์โทรห้อยนายอย่าฟ้าวไป เอาเบอร์โทรห้อยนายก็ได้ อ้าว เพิ่นราคาควายพอดี 086 086 152 152 52 52 62 62 พี่น้อง ผู้ใดสนใจโทรมาหาห้อยนาย แต่ว่าได้ควายคู่นี้ ต่อรองนำห้อยนายก็ได้เนาะ 14 13 อย่าลืมราคาละ โอเค ขอบคุณหลายๆ มันหมานห้อยนาย มันหมานครับผม ขอบคุณหลายๆ มันคำเม็กเนาะ เป็นจั่งใดฟ้าฝนทางคำเม็กเฮา บ่ โอ้ ผิดที่จริงหลายๆ เด้พี่น้องอยู่บ้านคำเม็ก พี่น้องผม หลายอยู่หั่น อ่ะ ย่างต่อพี่น้อง โอ้ บ่ครับ ขี้ตมหลายพี่น้อง ย่างจั่งใดเนาะพี่น้อง สิย่างไปทางใด ขี้ตมมาหลายแท้ เบิ่งบรรยากาศการซื้อการขายก็คึกคักอยู่เด้พี่น้อง เบิ่งบรรยากาศไปก่อนเนาะพี่น้องเนาะ อันมันย่างเลาะอยู่ของผู้ใดเนาะนี่ ควายน้อย เพิ่นผูกคอเลาะอยู่ อันผู้หรือแม่ลูกนี่ ผู้ทั้งสองเนาะ ผู้ทั้งสอง เบิ่งเขา เบิ่งหน้า เพิ่นว่าเป็นควายแม่เด้ตัวนั้น แต่ว่าตัวนี้คือผู้อยู่ เปิดไล่แล้วจั่งใดลูก ไล่ละ 14,000 ครับ 14,000 ถัวใส่กันเนาะ ถัวใส่กันไล่ละ 14,000 กับ 28,000 เนาะ ถ้าต่อใส่กัน 28,000 เอาไปขุนต่อพี่น้อง สายเนื้อ สายขุน สายเอาไปต่อยอดพี่น้อง 28 สองตัว เพิ่นถัวใส่กันสองตัว เพิ่นมาจากไสลูก ฮะ บึงบูนครับ บึงบูน ศรีสะเกษเนาะ บึงบูน ศรีสะเกษพี่น้อง 28 ได้สองตัวนี่ ถัวใส่กัน บักผู้ทั้งสองตัวเอาไปต่อยอด ห้อยเวียดเพิ่นมาให้แล้วบ่ หรือเพิ่นตีว่าจ่อย ห้อยเวียดนี่ตีไปทั่วเลยเพิ่นว่า คันอ้วนก็ว่าอ้วนโพดว่าซั่น คันจ่อยก็ว่าคือจ่อยเนี่ยเพิ่นว่า ห้อยเวียดเพิ่นมากดราคาเฮา อ่านคันเพิ่นให้หน่อยก็อย่าฟ้าวขายได้ จับสีเพิ่นไว้ก่อน 28 เนาะ อ๋อ ขออนุญาตเบอร์โทรเนี่ย ถ้ามีผู้สนใจทางบ้าน 098 716 716 8835 8835 เพิ่นมาจากบึงบูรพ์พุ้นเด้พี่น้อง ศรีสะเกษ เพิ่นได้มาโคมหนึ่งคู่หนึ่ง 28 เพิ่นเปิดไว้ ผู้ใดสนใจก็ต่อรองเอาไปขุนต่อพี่น้อง เอาไปต่อยอด มันจ่อยจังซี่ เหมาะสำหรับการขุนเนาะ ถ้าอ้วนไปขุนต่อบ่ได้ เพราะมันอ้วนแล้ว อันแนวนี้ล่ะไปขุนต่อได้พี่น้อง ใหญ่ขึ้นมา โอ้ มันอ้วนมา ใหญ่ขนาดเด้นี่ มันหมานลูก ขอบคุณหลายๆ ครับผม เบิ่งบรรยากาศการซื้อการขายไปนำเนาะพี่น้อง มันย่างยาก มื้อนี้ถ่ายควายทุกสายเด้อพี่น้อง เอาทุกสายให้พ่อพี่น้องได้รับชมราคาเนาะพี่น้องเนาะ อันนี้แม่สาวบ่ครับ โอ้ย แม่สาวควายฮ้างเหรอครับ ควายฮ้าง โอ้ ควายฮ้างว่าซั่น อันนี้แม่ลูกบ่ลูก แม่ลูกเปิดเท่าไหร่ลูก 19,000 แม่ลูก ลูกผู้บ่ หรือลูกแม่ ลูกผู้พี่น้อง นั่นลูกเพิ่นพี่น้อง 19,000 19,000 เพิ่นเปิดไว้ แม่ลูก ลูกผู้ ลูกน้อยอยู่พี่น้อง ท้องอ่างลาง เบิ่งควายเพิ่นพี่น้อง สูงได้ 125 27 127 ได้ประมาณ อันนี้คือประมาณเอาเด้อพี่น้อง ประมาณเอา โอ้ย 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 เว้ย ระวัง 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 คนบ่ปล่อย เพิ่นบ่ปล่อย โอ้ เจ๋งคัก เจ๋งคัก เอ้า เอ้า ไปส้นกล้วยเขา ว่าเขา อ่ะ เกิดอุบัติเหตุอยู่ในตลาดพี่น้อง ควายหลุด ระวังเด้อ มันมาทางนี้ ระวัง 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 มาแล้ว มาแล้ว ระวังเด้อ ระวังไผ ระวังมัน ระวังไผ ระวังมัน มาแล้ว มาแล้ว อ่ะ ระวังควายก่อนพี่น้อง ควายหลุด ควายหลุดพี่น้อง อ่ะ ระวังก่อนเนาะพี่น้องเนาะ ระวังไผ ระวังมัน มาแล้วเด้อ มันมาแล้วเด้อนั่น มาเบิ่งห้อยเอก ได้ผู้น้อย สองผู้น้อยมาพี่น้อง ห้อยเอก สวัสดีครับ มาคือยืนอยู่หม่องขี้ตม ได้สองผู้น้อยมาเนาะ สองผู้น้อยมาพี่น้อง ห้อยเอกได้มาสายขุนสายเนื้อ แต่ว่าตนโตดีๆ ของเพิ่นพี่น้อง ผู้น้อยอยู่แต่ว่าตนโตดี ลายนี่เท่าไหร่ 95 ลายนี่ 9,500 ลายนั่นเนี่ย 13,800 พี่น้อง บักผู้น้อย ตนโตดีทั้งสองนี่พี่น้อง แต่ว่าตัวนี้เตี้ยกว่าน้อยกว่าพี่น้องนี่ อ่ะ นี่ 95 เดี๋ยวย่างยากอยู่ ตัวนี้ 13,800 พี่น้อง 13,800 ตัวนี้ตนโตดีพี่น้องนี่ แข้งขาก็ดีพี่น้องนี่ แข้งขาดีตนโตดีผู้น้อยเพิ่นพี่น้อง อ่ะ สองผู้น้อยของห้อยเอกเพิ่นได้มามื้อนี้ จากดอนเผิง ศรีเมืองใหม่ ผู้ใดสนใจ เดี๋ยวขออนุญาตเบอร์โทรเพิ่นเนาะพี่น้องเนาะ ย่างยาก ย่างยากพี่น้อง เพิ่นกำลังเบิ่งอยู่พี่น้อง เพิ่นกำลังสนใจ เบิ่งเพิ่นต่อรองซะก่อน ย่างเลยครับ ย่างเลย เอาไว้มันลุก กาแฟนี่บ่ ดูบ่ ดูอันนี้ อ๋อ ซ้ำราคาหน่อยนะ ตัวใหญ่ก็หมื่นกว่าพุ่นเนาะ เออ ตัวน้อยก็ราคาน้อย เพิ่นกำลังต่อรอง ห้อยเอกกำลังหมาน ขาดทุน เพิ่นให้เท่าไหร่ห้อย โอ้ 6,000 95 เพิ่นให้ 6,000 อยู่ กำลังขยับใส่กันพี่น้อง เพิ่นกำลังสนใจอยู่ดอก แต่ว่าตัวนี้ 13,800 เอา ขออนุญาตเบอร์โทรห้อยเอกก่อน 089 089 718 718 5065 5065 ผู้ใดสนใจโทรมาต่อรองกับห้อยเอกได้ 95 ครับ 18,000 อ่ะ 13,800 พี่น้อง ผู้ใดสนใจโทรมาเลยพี่น้อง อ่ะ ต่อเอา ต่อเอา มันหมานครับผม โอ้ย ขอบคุณหลายๆ เด้อห้อยเอกเด้อ บ่ได้ขายดอก วาย เดี๋ยวก็ได้ขาย ย่างต่อพี่น้อง โอ้ย ย่างยากเสียเด้พี่น้อง มันขี้ตมหลาย ขอโทษขออภัยเด้อพี่น้องเนาะ ย่างยาก ย่างยาก อุ้ย ตมโพดหลายอีหลีพี่น้อง ตมหลาย โอ้ ควายทางพี้ก็หลายพี่น้อง ควายหลายอยู่ คนมาซื้อก็หลาย แต่ว่าย่างยากเนาะพี่น้องเนาะ มื้อนี้ต้องขอโทษขออภัยในบางตอนในการถ่ายทำพี่น้อง ขออนุญาตครับผม สายเผือกเนาะ ลูกแม่เด้เนาะ ลูกแม่ บุ้ย สายเผือกเพิ่นพี่น้อง แม่ลูก ลูกแม่ลูกก็งาม แม่ก็งามพี่น้อง 135 บวกได้เลยแม่เพิ่นพี่น้อง แม่ท้องแล้วบ่ แม่ลูกนี่ห้อง 65 65 สองตัว เดี๋ยวสิไปเบิ่งถ่ายลูกสาวเพิ่น ลูกสาวงามเด้พี่น้อง ลูกสาวงามงาม เบิ่งหน้าตาตนโต ลูกสาวนี่เขาแจ๋วเล็บแจ๋ว แม่นี่เขาดำแน่ แต่ว่าเล็บแจ๋วคือกันพี่น้อง แม่เพิ่นสูง ตนโตดี ท้องบ่ท้องก็ไปลุ้นเอาเนาะแม่เนาะ แม่ เพราะว่าลูกเพิ่นใหญ่แล้วพี่น้อง เอาไปเบิ่งลูกเพิ่นอีก 65 เนาะ 65 เพิ่นเปิดไว้ แม่ลูก ลูกแม่ลูกงามพี่น้อง ลูกสาวงามงามพี่น้อง เบิ่งติล่ะเนี่ย ลูกสาวงามนะ ลูกสาวงาม ต้นโตดีดีพี่น้องนะ แม่เพิ่นก็ใหญ่เด้พี่น้อง แม่ใหญ่ โอ้ย ถากก็เด้อ อ่ะ ติดหลายเนาะ ขี้ตมหลายหลาย 65 เนาะ อ่ะ ขออนุญาตเบอร์โทรครับ 061 827 827 0817 0817 พี่น้องผู้ใดสนใจโทรมาต่อรองกับเพิ่นได้ ควายเผือก สายเผือก แม่ลูก ลูกแม่ 65 เพิ่นเปิดไว้ แม่ท้องบ่ท้องไปลุ้นเอาอีก แต่ว่าลูกสาวเพิ่นงามแล้วล่ะ ลูกสาวเพิ่นงามงามพี่น้อง เอา ขอบคุณหลายๆ หมานครับผม อ่ะ เดี๋ยวหาเสี่ยเวทไปใส่ละเพิ่น เพิ่นยังมา เพิ่นจูงไปแล้ว เสี่ยเวท โอ้ นั่นเสี่ยเวท ผู้น้อยเสี่ยเวท ย่างไปหาเสี่ยเวทก่อนพี่น้อง อ่ะ เนาะ 19,000 ย่างนำเสี่ยเวท เสี่ยเวทเปิดเท่าไหร่ เปิดเท่าไหร่นี่ 18 เสี่ยเวทเพิ่นเปิดไว้ 18 พี่น้อง บักผู้น้อยงามๆ ต้นโตดีเนาะ ต้นโตดี สูงดี สูง 135 ได้พี่น้อง บักผู้น้อยงาม หล่อดี 18 เพิ่นเปิดไว้พี่น้อง โอ้ ต้นโตดีครับ ผู้ใดสนใจ เดี๋ยวขออนุญาตเบอร์โทรนำห้อยเวทเพิ่นได้ 18 ได้พี่น้อง เพิ่นเปิดไว้ บักผู้น้อยดีๆ อ่ะ ขออนุญาตเบอร์โทรห้อยเวท 0611 0611 407 884 พี่น้อง ผู้ใดสนใจโทรมา ป๋าเวทควายงาม บ้านสะพือ ตระการพืชผล อุบลราชธานี 18 เพิ่นเปิดไว้ บักผู้น้อยเนาะ หล่อดี โอเค อ่ะ ขอบคุณหลายๆ หมานครับผม อ่ะ ย่างต่อพี่น้อง เบิ่งบรรยากาศการซื้อการขาย โอ้ย สวัสดีครับ อุ้ย มาเบิ่งควายงามอีกตัวหนึ่งพี่น้อง อุ้ย ต้นโตมาโพดพี่น้อง ต้นโตดีครับพี่น้อง พูดอ่ะ อุ้ย กำลังเบิ่งผู้หรือแม่ อุ้ย แม่สาวน้อย อุ้ย มาเป็นตาเลี้ยงนี่พี่น้อง เป็นตาเลี้ยง เบิ่งอ่องคอเพิ่นพี่น้อง บักพร้าวเพิ่น แข้งขาเพิ่น โอ้ย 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 สูง 120 กว่าๆ 125 ได้ เปิดเท่าใดนี่ 25 เพิ่นเปิดไว้ โอ้ย เกือบล้ม เกือบล้มพี่น้อง 25 เนาะ เพิ่นเปิดไว้ งามของเพิ่นเด้พี่น้อง 25 งามงามพี่น้อง เพิ่นน่ะ 25 เพิ่นเปิดไว้ ต้นโตดีดีพี่น้อง ห้อยเวียดกำลังมาต่อรองเพิ่น ห้อยเวียดกำลังมาต่อกับเพิ่น ห้อยนิดจากบ้านสะพือ ตระการพืชผล อุบลราชธานี กำลังต่อรอง อ่ะ เพิ่นกำลังมักอยู่ อ่ะ เดี๋ยวกลับมาอีก อ่ะ ขออนุญาตเบอร์โทร 082 ครับ 082 668 668 7204 ครับ 7204 25 เพิ่นเปิดไว้พี่น้อง ห้อยเวียดเดี๋ยวก็มาเอา เพิ่นกำลังมักอยู่ ควายแนวนี้เพิ่นมักเด้พี่น้อง งาม มันงามดี 25 เพิ่นเปิดไว้ ขอบคุณหลายๆ หมานครับผม โอ้ ตัวนี้เกือบซิดลงตม ไปไปไปลูกไป สิเอาไปใส่ละลูก ไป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  ไปลูกไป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  มันอยากอยู่นำหมู่มัน ไป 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 ห้อยฟุก มาขออนุญาตห้อยฟุก บักผู้น้อยคือกันเนาะห้อยฟุกเนาะ อ่ะ ห้อยฟุกเปิดเท่าไหร่ตัวนี้ 16,500 16,500 16,500 ของห้อยฟุกได้มาบักผู้น้อยพี่น้อง เอาไปต่อยอด 16,500 เพิ่นเปิดไว้ ต้นโตดีสูงอยู่เด้พี่น้อง สูง 135 บวก แต่ว่าบ่ทันเต็มปานใดเท่านั้นล่ะพี่น้อง ขาดน้ำเลี้ยงแน่ห้อยฟุก เพิ่นได้มา 16,500 เพิ่นเปิดไว้ ต้นโตดีเด้พี่น้อง ขาดแต่น้ำเลี้ยงเอาไปเติมเต็มพี่น้อง เอาไปเติมเต็ม มันสูงหุ่นดีเนาะห้อยฟุกเนาะ ถือว่าหุ่นดี เติมเต็มมาอ้วนมานี่ใหญ่เด้พี่น้อง งัวควายแนวนี้พี่น้อง 16,500 เนาะ อ่ะ ขออนุญาตเบอร์โทรห้อยฟุก 065 343 343 2453 2453 ห้อยฟุก บ้านสะพือ ตระการพืชผล อุบลราชธานี ได้บักผู้น้อยมา ให้พี่น้องต่อรอง 16,500 เพิ่นเปิดไว้ ผู้ใดสนใจก็โทรมาต่อรองกับเพิ่นได้พี่น้อง อ่ะ มันหมานเด้อห้อยฟุกเด้อ โอ้ มื้อนี้ถ่ายทำยากพี่น้อง เบิ่งบรรยากาศการซื้อย่างยาก ย่างยาก อ่างลังนี่ ควายท้องบ่นี่ บ่ครับ บ่ท้องบ่ ป๊าด สมาใหญ่แท้ ใหญ่เนาะ ควายมาใหญ่แท้ ห้อยเวียดเพิ่นบ่แล่นใส่บ่นี่ ใหญ่จังสิเพิ่นมัก เปิดเท่าใดครับนี่ 33,500 33,500 เพิ่นเปิดไว้ ใหญ่เด้พี่น้อง ต้นโตใหญ่ ใหญ่อีหลี แต่ว่าบ่สูง แต่มันโตใหญ่พี่น้อง 130 บวก ความสูงเพิ่นพี่น้อง แต่ว่าโตใหญ่ล่ะ 33 เพิ่นเปิดไว้พี่น้อง สายเนื้อ สายขุน สายเอาไปต่อยอดพี่น้อง อ่ะ ห้อยเวียดกำลังมาสนใจ 33 เพิ่นเปิดไว้ 9,500 ขออนุญาตเบอร์โทร ถ้ามีผู้สนใจทางบ้านครับ 089 080 ครับ 080 487 487 6140 6140 พี่น้อง ผู้ใดสนใจก็โทรมาต่อรอง 33 เพิ่นเปิดไว้ บักใหญ่นี่พี่น้อง บ่น้อยเด้อ ควายใหญ่เพิ่นพี่น้อง พุ้นน่ะ โตใหญ่คัก อ่ะ ย่างต่อเนาะพี่น้องเนาะ มื้อนี้ถ่ายทำยากแฮงพี่น้อง ถ่ายทำยากยาก ควายหลาย แต่ว่าย่างยากพี่น้อง อากาศก็ปิดเนาะพี่น้อง อากาศปิด โอ้ คู่นี่ใหญ่ครับพี่น้อง คู่บักใหญ่ เพิ่นสิสะดวกให้ข้อมูลบ่เนาะพี่น้องเนาะ ควายใหญ่เพิ่นพี่น้อง โอ้ย ควายใหญ่ ขออนุญาต ขออนุญาตถ่ายทำครับผม อันสองตัวบ่ เปิดรายได้จังไดครับ 67,000 ครับ สองตัวนี่ สองตัว 67,000 นี่พี่น้อง ป๊าด 67,000 บ่แม่นควายน้อยนี่พี่น้อง เบิ่งการยืด 140 ได้ความสูงเพิ่น 67,000 สองตัวพี่น้อง ป๊าด ควาย 67,000 ราคาควายมื้อนี้พี่น้อง ใหญ่ บ่ธรรมดา สองตัวอีกต่างหาก 67,000 นี่คือสองตัวเด้พี่น้อง ป๊าด เบิ่ง ใหญ่แฮงพี่น้อง บุ้ย ตัวถัดไปแม่นอยู่บ่ครับ บ่ บ่ โอ้ มีแต่คู่นี่ 67 เนาะ อ่ะ ขออนุญาตเบอร์โทรหน่อยครับผม 093 335 1921 เพิ่นมาจากไสฮึ โอ้ สะพือนำกันครับ ห้อยฟูกห้อยเวท จากสะพือตราการพี่น้อง 67 แม่บักใหญ่พี่น้องพุ้นน่ะ แม่บักใหญ่ ใหญ่อีหลีเด้พี่น้องพุ้นน่ะ 67 เพิ่นเปิดไว้พี่น้อง อ่ะ ขอบคุณหลายๆ ครับผม มันหมานครับผม ย่างต่อไปทางพี่น้อง เบิ่งบรรยากาศการซื้อ การขาย เอาไปเข้าคอก โอ้ โอ้ ย่างยากหลายมื้อนี้ ขายไปเท่าไหร่ตัวนี้ คนขายของหัวหน้า โอ้ เสียห้อยเกียมห้อยเทียม เพิ่นขายไปแล้ว เพิ่นขายไปแล้ว เขาเสียเตรียมเข้าคอกเพิ่นว่า ขอทางย่างไปง่ายๆ เนี่ยเด้อห้อยเอกเด้อ ย่างยากหลาย จะแม่นย่างยาก โอ้ย นี่ มาทางพี่ หมานแล้วบ่ครับมื้อนี้ หมานแล้วบ่ ครับผม หมานล่ะ บ่ได้ปนครับ โอ้ บ่ได้ปนว่าซั่น ห้อยเกียมนี่แหล้วหมานหลายพุ้นน่ะ มีแต่สิไปเอาเข้าคอกอย่างเดียวห้อยเกียม สิย่างสอดไปทางพุ้นจังใดเนาะพี่น้อง ย่างยากอีหลีเด้อพี่น้องมื้อนี้ อ่ะ พาวนเนาะพี่น้องเนาะ บ้านสมหวังแชนแนล ถือว่าย่างยากมื้อนี้ โอ้ ห้อยแตะ บ่เห็นหน้าเห็นตาเพิ่นโดน เพิ่นจูงไปไสเนาะ เนาะ ย่างนำเพิ่นกันนะ ขายแล้วบ่ห้อยแตะ อ้าว มาเปิดราคาให้ ปิดคลิปกับห้อยแตะ ปิดคลิปเด้นี่ แม่สาวน้อยเปิดเท่าใด 12,000 โอ้ย พี่น้อง ควาย 12,000 ของห้อยแตะพี่น้อง 120 ได้ความสูงเพิ่นเนาะ งามอยู่เด้ ตนโตดีพี่น้อง ของห้อยแตะเพิ่นเปิดไว้ 12,000 แต่ควายถืก พ่อใหญ่แตะควายถืก ควายงาม ควายน้อยนำ ครับ โอ้ 12,000 พี่น้อง โอ้ ถืกดีเนาะพี่น้องเนาะ ผู้ใดสนใจก็โทรมาต่อรองกับห้อยแตะได้พี่น้อง 086 086 257 257 8413 8413 พี่น้อง ผู้ใดสนใจโทรมา บักผู้น้อย แม่สาวน้อย 12 อุ้ย 12 เพิ่นเปิดไว้พี่น้อง หน้าต่อรองเพิ่น ปิดคลิปเลยพี่น้องเนาะ บ้านสมหวังแชนแนลเดินทาง โอ้ โอ้ ต่อได้ ต่อได้พี่น้อง ต่อได้ อ่ะ 12 ห้อยแตะ ปิดคลิปกับเพิ่นเนาะพี่น้องเนาะ ผู้ใดสนใจก็โทรมาต่อรองเพิ่นได้ ตามเบอร์โทรเพิ่นฝากไว้ อ่ะ บ้านสมหวังแชนแนลเดินทางมาถึงช่วงสุดท้ายในคลิปแรกเด้อพี่น้องเนาะ ก็ฝากพี่ฝากน้องซอยกันกดไลค์กดแชร์กดติดตามให้นำเด้อพี่น้องเนาะ ขอให้พ่อแม่น้องเกษตรกรผู้เลี้ยงงัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนลจะมีแต่ความสุขความเจริญ ห่างไกลจากโรคภัยไข้เจ็บต่างๆ พี่น้อง ร่ำรวยรวยเบิดหนี้เบิดสินกัน สำหรับมื้อนี้คลิปนี้ พบพ้อกันก่อน แค่นี้ก่อนครับ สวัสดีครับ